น้ำเดือดแล้ว เอาส้มลงเลย เอาปลาลงบาดนี้ ปรุงเรียบร้อย ปลาก็บ่ได้อันนั่นเลย บ่ได้ใส่ขี้เลย มันเป็นปลาน้อยแบบนี้นะ ขมลำเลยนี่ ขมลำเลยกินนี่ กินตามบ้านนอกบ้านนาเฮา วิถีชีวิต การอยู่การกินเฮา สิได้พี่น้องเอ้ย ออกมานอกบัด ได้บรรยากาศอยู่กินข้าวแบบนี้ก็ได้ แซ่บ อยู่เฮือนน่ะ บ่คิดอยากได้กับปลาน้อยแบบนี้ก็ได้ บ่แม่นประมาทดอก เอามาเนาะ แซ่บแน่ นี่ แกงปลาใส่มดแดง แต่พ่อแต่แม่ว่าตาขาวเลยกินโลดพุ่นนะ แต่ตาขาวเลย ปลานี่นะ ตาขาวเลยกินเลย สุก นี่ถ้วยกะ เอาปิดขนม ปิดที่เพิ่นขนม ตาน้ำนี่เอาล้างเลย แถวนี้แหละน้ำ ห้วยน้ำฮองนะ แต่ว่าน้ำเอามากินกะเอามาแต่บ้าน น้ำมันแกงน่ะก็เอามาแต่บ้านเนาะ แต่ว่าล้างผัก ล้างหญ้า ล้างปู ล้างปลานี่ ล้างอยู่นี่เลย กำลังหิว เป็นหวัดเป็นไอหลายมื้อเลยพี่น้องเอ้ย นานได้ออกมาที บ่ได้ค่อยออกมาแต่โดนเติบแล้ว จวดๆ ไฟก็บ่แฮง ใจเย็นๆ นะ ใจเย็นๆ กินกับปลาต้องใจเย็นๆ นะ เอาผักใส่เลย มันพดมานี่แม่นปรุงเรียบร้อยนี่ เอาผักใส่ มันพดเด้อ กินเลยบัดนี้ เพราะว่าเขาล่นหลายมันก็สิเปื่อยนะ ปลาน้อย